ރައީސް އަބްދުﷲ ޔާމީންގެ ސަރުކާރުން މަޖިލީހަށް ހުށަހަޅުއްވާފައިވާ ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ބިލަކީ، އެއާމެދު ކޮންމެ ދިވެހި ރައްޔިތަކުވެސް ވިސްނާ ގޮތްތަކެއް ނިންމަންޖެހޭ މުހިއްމު ބިލެއް. މިއީ ރައީސް ޔާމީންގެ އިޤްތިޞާދީ ސިޔާސަތުގެ ލޭނާރު ކަމުގަ ބެލެވޭ މިންވަރަށް ސަރުކާރަށް ތާއީދުކުރާ ފަރާތްތަކުން މި ބިލުގެ މޮޅުކަމުގެ މައްޗަށް ވާހަކަ ދެކެވޭކަން ފާހަގަކުރެވޭ. އަދި މިފަދަ ގާނޫނެއް ފާސްވެގެން އައުމުން ދުނިޔޭގެ ބޮޑެތި ކުންފުނިތައް ރާއްޖެ އައިސް ރާއްޖޭގެ މުއްސަނދިކަން އިތުރުކޮށްދީ ދިވެހިންނަށް ވަޒީފާތައް ލިބޭނެ ކަމުގެ ހުވަފެންތައް ދައްކަމުން ގެންދޭ. ސްޕެޝަލް އިކޮނޮމިކް ޒޯން ބިލުގެ މަޤްޞަދަކީ ސަރަޙައްދީ އިންތަކެއް ވަކިކޮށް، ދިވެހިރާއްޖޭގެ ޤާނޫނުތައް ހިންގުމުގަ މުޅިން ތަފާތު މިންވަރަކަށް ޚާއްޞަކޮށް، ޓެކްސާ، ކަސްޓަމްސް އަދި އެހެނިހެން ގަވާއިދުތައް ނުހިނގާ ގޮތަށް ބޭރުގެ ބަޔަކަށް ތަނެއް ދިގު މުއްދަތަކަށް ކުއްޔަށް ދިނުން. މިގޮތުން ޤާނޫނީ ގޮތުން ރާއްޖޭގަ ނެގޭ ގިނަ ޓެކްސްތަކެއް ކަމުގަވާ، ވިޔަފާރީގެ ފައިދާއިން ނެގޭ ޓެކްސާ، މުދަލާ ޚިދުމަތުގެ އަގުން ނެގޭ ޓެކްސާ، ޓޫރިޒަމް ޓެކްސްތައް އަދި އިމްޕޯޓް ޑިއުޓީ ހިމެނޭ ގޮތުން އެފަދަ ސްޕެޝަލް އިކޮނޮމިކް ޒޯނެއްގަ މާފުވެގެންދޭ. މިގޮތުން ސްޕެޝަލް އިކޮނޮމިކް ޒޯންތައް ރެގިއުލޭޓް ކުރުމަށް ގާއިމްކުރާ އެސްއީޒެޑް ބޯޑު ވެގެންދާނީ އެހާމެ ބާރުގަދަ އަދި އިންތިހާއަށް ކޮރަޕްޝަނަށް މަގުފަހިވެގެންވާ ބޯޑަކަށް. ސްޕެޝަލް އިކޮނޮމިކް ޒޯނާ ގުޅޭގޮތުން ވާހަކަދައްކާ ގިނަ ފަރާތްތަކުން ފާހަގަކުރަނީ މިއީ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަވެސް ކާމިޔާބުކަމާއެކު ހިންގަމުންދާ މޮޑެލްއެއް ކަމަށް. އެހެން ނަމަވެސް އެ ގައުމުތަކުގަ އެކަން ކުރާ ގޮތާ، ރާއްޖޭގަ އެކަން ކުރާ ގޮތް އަދި ރާއްޖެ ފަދަ ޤައުމަކުން އެފަދަ ބޮޑު ބަދަލުތަކެއް ގެނައުމުގަ ހުރި ނުރައްކާތެރިކަމަށް ބަލާލުމަކީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް. މިގޮތުން ފާހަގަކޮށްލަންޖެހޭ އެންމެ މުހިއްމު ކަމަކީ މިފަދަ އިކޮނޮމިކް ޒޯންތަކުން ޤައުމުގެ އިޤްތިޞާދަށް އެކަށީގެންވާ ބަދަލު އަންނަ ކަމަށް ސާބިތުވާން ނެތްކަމަށް މި ދާއިރާގަ ދުނިޔޭގަ ކުރެވިފައިވާ އެކިއެކި ދިރާސާތަކުން ދައްކާކަން. އަދި ހަމަ މިއާއެކު މިއީ ދުނިޔޭގެ ބޮޑެތި ކުންފުނިތަކުން ތަރައްގީ ވަމުންދާ ގައުމުތަކުގެ ރައްޔިތުން އަޅުވެތިކޮށް، އެ ގައުމުތަކުގެ ވެރިން ނުހައްގު ގޮތުގަ ނާޖާއިޒު ފައިދާ ހޯދަމުންދާ ވަސީލަތެއް ކަމަށް ސާބިތުވެފައިވާތީ. ކުރިން ފާހަގަކުރެވުނު ފަދައިން އެސްއީޒެޑް ބޯޑު ވެގެންދާނީ އިންތިހާއަށް ކޮރަޕްޝަނުން ފުރިފައިވާ ބޯޑަކަށް. ބިލުގައިވާ ގޮތުން އެ ބޯޑަށް ލިބިދީފައިވާ ބާރުތަކަކީ ޤާނޫނުތަކުން އަމަލުކުރަންޖެހޭ ކަންކަން މާފުކުރުމުގެ ބާރުތަކެއް ކަމަށްވާއިރު، އެ ކަންކަމަށް ބަދަލު ގެނެސް، ޤާނޫނު ނުހިނގާ މިންވަރަށް ކުންފުނިތަކަށް ބާރުދިނުމުގެ ފުރުސަތު ބޮޑު. ހަމަ މިއާއެކު މިހާރު ޓޫރިޒަމްގެ މަސައްކަތްތައް ކުރާ ރަށްތަކާ ސަރަޙައްދުތައް އެއީ އެސްއީޒެޑްގެ ގޮތުގަ ނިންމުމުގެ ބާރުވެސް އެ ބޯޑަށް ލިބިގެންދޭ. ސަރުކާރުން ހާމަކުރާ ގޮތުގަ ސްޕެޝަލް އިކޮނޮމިކް ޒޯނުގެ ސަބަބުން ސަރަޙައްދީ ތަރައްޤީއަށް މަގުފަހިވެގެންދާނެ. އެހެން ނަމަވެސް ހަގީގަތަކީ ރައްޔިތުންނާ މަޝްވަރާ ކުރުމެއް ނެތި، ކައުންސިލްތަކުގެ އެއްވެސް ބަހެއް ނެތި ބޮޑެތި ވިޔަފާރި ކުންފުނިތަކަށް އަތޮޅުތަކާ ސަރަޙައްދުތައް ދިނުމަކީ ސަރަޙައްދީ ތަރައްޤީއަށްވުރެ ބޮޑަށް މަރުކަޒީ ވިސްނުމެއްގަ މާލޭގަ ތިބޭ ވަކި ބަޔަކު ބޭނުންވާ ގޮތަށް ނުވަތަ ވަކި ބަޔަކަށް ފައިދާވާ ގޮތަށް ރައްޔިތުންގެ މުދާ ވިއްކާލުން. ދައުލަތުގެ މާލިއްޔަތަށް މި ވީހާ ތަނުގަ ލިބުނު އެންމެ ބޮޑު ކުރިއެރުމަކީ ޓެކްސްގެ ނިޒާމެއް ތައާރަފްކޮށް، ޓެކްސްގެ އާމްދަނީ އިތުރުވެގެން ދިޔުންކަމުގަ ވާއިރު، އިކޮނޮމިކް ޒޯންތަކާއެކު ސަރުކާރަށް ޓެކްސް ނުދައްކާ ގޮތަށް ދިވެހިރާއްޖޭގެ ބިމުގަ ބޮޑެތި ވިޔަފާރި ކުރުމުގެ ފުރުސަތު ހުޅުވިގެން ދާނެ. މިއީ މިހާރު ގަވާއިދުން ޓެކްސް ދައްކައިގެން ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ވަރަށް ބޮޑު ބޭއިންސާފެއްކަމުގަ ނޫނީ ނުވާނެ. މިގޮތުން މިހާރުވެސް ޓޫރިޒަމް ދާއިރާގަ ދިވެހި ވިޔަފާރިތަކާ ބޭރުގެ ވިޔަފާރިތައް ހަރަކާތްތެރިވަމުންދާއިރު، އެ ވިޔަފާރިތަކާ ވާދަކުރުމަށް އަންނަ ފަރާތްތައް ޓެކްސް ނުދައްކާ ގޮތަށް އަދި ޑިއުޓީއެއް ރޯޔަލްޓީއެއް ނުދައްކާ ގޮތަށް އާދެވޭ ނަމަ، އެ ހުޅުވިގެންދަނީ ވަރަށް ނުބައި ދޮރެއް. އެފަދަ ފަރާތްތަކުން ޓެކްސުން ރެކުމަށް ހުޅުވިގެންދާ ފަސޭހަ މަގަކީ، ސަރުކާރުގެ ބާރުގަދަ ފަރާތްތަކަށް ރިޝްވަތު ދީގެން އެ ފަރާތްތަކުގެ ޖީބަށް ޓެކްސް ދެއްކުން. ދައުލަތަށް ލިބެން އޮތް އާމްދަނީ ކުރިއަށް އޮތް ތަނުގަ ވަދެގެން ދާނީ މިފަދަ ކޮންމެވެސް ނުފޫޒުގަދަ ފަރާތެއްގެ ޖީބަށް. މާނަޔަކީ ކުރިއަށް އޮތް ތަނުގަ ޚާއްޞަކޮށް ދުރު ރާސްތާގަ އަންނަން އޮތް ޖީލުތަކަށް ލިބޭ ސަރުކާރަކަށް އާމްދަނީ ލިބޭނެ މަގެއް ނޯންނާނެ. ރާއްޖޭގެ ހުރިހާ ބިންތަކެއް ހުންނާނީ ކޮންމެވެސް ސްޕެޝަލް ޒޯނެއްގެ ގޮތުގަ ހަމަޖައްސާ ކޮންމެވެސް ނުފޫޒުގަދަ މީހަކަށް ޓެކްސް ދައްކާ ގޮތަށް ވާރުތަވެފަ. ރައްޔިތުންގެ އަސާސީ ބޭނުންތައް ކަމުގަވާ ބޭސް ފަރުވާޔަށް، ގޯތި ގެދޮރަށް، ތައުލީމަށް، ބަނދަރުތަކާ މަގުތައް ހެދުމަށް، އަދި ނަރުދަމާ ހެދުމަށާ މިސްކިތްތައް މަރާމާތު ކުރުމަށް ޚަރަދު ކުރާނެ ފައިސާއެއް ދައުލަތަކު ނުހުންނާނެ. މިއީ މިއަދުގެ ޖީލަށްވުރެ މާދަމާގެ ޖީލަށް އޭގެ ގެއްލުން ބޮޑުވެގެން ދާނެ ކަމެއް. މިއަދު ވަޒީފާތަކުގަ ތިބި އަމިއްލަ ގެދޮރު ހުރި ދަރިން ބޮޑެތިވެފަ ތިބި މީހުންނަށްވުރެ މާދަމާ ސަރުކާރުގެ އެހީތެރިކަމާ އަޅާލުމަށް ބޭނުންވާނެ މާދަމާ އެމީހުންގެ ދަރިންގެ ތައުލީމާ ސިއްހަތާ މެދު ވިސްނާންޖެހޭ ބަޔަކަށް މާ ބޮޑު މައްސަލައެއް. މި މައްސަލާގެ ހަގީގީ ވޭނާ ކުރިމަތިވާނީ މިއަދުގެ ޒުވާނުންނަށް. މާދަމާ އެ ކުންފުނިތަކާ ދެކޮޅަށް ނިކުންނަން މަޖުބޫރުވާނީ އެމީހުންނަށް. އެމީހުންގެ ފުރުސަތުތައް ގެއްލުވާލާ، އެމީހުންގެ ތަރައްގީއަށް ހުރަސްއެޅީތީ.